안녕하십니까 제치입니다. 여기는 말미오름 정상입니다. 오늘 2월 7일이고요 보시다시피 눈발과 바람이 어마어마하게 붑니다. 이런 날 제가 도산봉에 올라왔습니다. 어쨌든 한번 보시죠. 앞에 보이는 게 지미봉입니다. 우도는 아예 안 보입니다. 바람이 무지무지하게 붑니다. 제주도 날씨가 강풍과 눈발이 어마어마합니다. 제가 13일날 백록담 계획 잡혀 있습니다. 12일까지 통제인데 통제 풀리자마자 13일날 올라가는데 그 이후로 날짜를 잡으려니까 꽉꽉 찼습니다. 800명 정원인데 800명 꽉꽉 차서 할 수 없이 13일 목요일 올라가게 됐습니다. 지금쯤 목요일도 꽉 찼지 싶습니다. 이틀 전에 했습니다. 한라산에는 눈이 굉장히 많이 쌓여있을 텐데 준비를 잘 해가지고 아이젠하고 방한부 잘 해서 올라가야 될 것 같습니다. 여기는 두산봉 말미오름입니다. 알오름이라고도 하죠. 말미는 이제 이런 그 말먹이 풀이 많이 생산이 된다 그래가지고 말산매 이렇게 부르기도 하죠. 자, 이제 여기를 지나면은 바람이 또 굉장히 불 텐데, 바람 소리 한번 찍고 한번 내려가 보겠습니다. 여기서 이제 저 앞에 보이는 마을이 종달리인데, 원래 1코스입니다, 절로. 이게 원래 1코스가 지나가는 길인데, 저는 종달리 원래 1코스 쪽으로 가는 게 아니고 그 왼쪽으로 해가지고 주차장으로 다시 내려가야 됩니다. 그 길은 제 밖에 모릅니다. 자, 가보겠습니다. 출발. 그렇네요. 눈이 녹아가지고 바닥이 미끄럽습니다. 내가 두산 4강시 52배, 두산봉도 50 넘어 50 한 그 정도 올라온 것 같습니다. 집이 가까워서 운동 삼아 많이 오는 곳입니다. 여기가
바닥까지 이게 안 녹았네요. 저는 매일 뭐 근처 오름에 이렇게 오르고 있습니다. 운동삼아. 오늘 추운 날이라 사람들이 하나도 없네요. 자, 영상은 뭐 여기서 마치겠습니다.